หวัดดีจ้า คนมักยิ้มจ้า เป็นจั่งใดกันแน่น้อมื้อนี้ มากินกาแฟฮ้อนๆ กันค่ะ แก้วใบเดิม คนคนเดิม เพิ่มเติมคือความสุขจ้า กาแฟฮ้อนๆ กันจ้ะ มื้อนี้มาฝอยกันซื่อๆ ดอกพี่น้องเนาะ มาคุยกันสารทุกข์สุขดิบกันซื่อๆ กับคนเก่าก็โอเคเนาะ พอฮู้พอสมควรค่ะ กับคนใหม่ที่เพิ่นมา เพิ่นอยากฮู้ เพิ่นมีถามมีอิหยังมาจั่งซี้ก็อยากสิตอบคือกันนะคะเนาะ เขาเจ้าบางคนก็ว่า โอ้ เอื้อยเจ้าไปอยู่ออสเตรเลียได้จั่งใด มาออสเตรเลียนี่ อู้ โดนค่ะ 10 กว่าปีที่แล้วค่ะ มาตั้งแต่มาในวีซ่าแต่งงานเนาะค่ะเนาะ ในวีซ่าแต่งงานมากะอยู่กับสามีเก่า สามีเก่าแต่กี้เพิ่นก็มีอู่เนาะค่ะเนาะ มีธุรกิจของเพิ่นในพอสมควร ก็อาจสิบ่ได้เฮ็ดหยังหลายสมัยแต่กี้ แต่อยู่กับสามีเก่ามา ก็สิประมาณจัก 10 ปีค่ะ ก็มาใหม่ๆ นี่ โอ้ย ภาษานี่ ปูปลาอีหยังก็บ่ได้เลยพี่น้อง ฟุดฟิดฟอไฟ ว้า บ่ต้องเว้าถึง บ่มี ได้แต่ I love you เนี่ยคักแล้ว เก่งแล้ว เก่งที่สุดแล้วค่ะ I love you นี่ถือว่าเก่งที่สุดแล้วสำหรับข้อยได้สมัยแต่กี้เนาะค่ะเนาะ อันล่ะค่ะ แล้วก็สิมาเว้าต่อให้ฟังกับถึงเรื่องราวชีวิตเนาะค่ะเนาะ ว่าเริ่มต้นไปเฮ็ดงานอันใด ไปอยู่จั่งใด ไปจั่งใด มาจั่งใด สิมาเว้าให้ฟังต่อไปค่ะ